ఈ వీడియోలో మనం తిరుమల తిరుపతి దేవస్థానం తిరుపతి నుంచి విడుదలైనటువంటి అతి ముఖ్యమైన జాబ్ నోటిఫికేషన్ గురించి తెలుసుకుంటున్నాము ఫ్రెండ్స్. ఇదేంటంటే ఇవి టీటీడీకు చెందిన అంటే తిరుమల తిరుపతి దేవస్థానంకి చెందినటువంటి పోస్టులు అనమాట. మంచి శాలరీస్ అనేవి కూడా ఉంటాయి. రెగ్యులర్గా కూడా ఈ ఉద్యోగాలను చేసుకునే అవకాశం అనేది కూడా ఉంటుంది. అయితే ఇదేంటంటే తిరుమల తిరుపతి దేవస్థానం తిరుపతి ఆధ్వర్యంలో ఉన్న ఎస్వి ఆయుర్వేద కాలేజ్లో వివిధ విభాగాలలో ఖాళీగా ఉన్నటువంటి ఉద్యోగాల భర్తీకి సంబంధించిన అతి ముఖ్యమైన జాబ్ నోటిఫికేషన్ అనమాట ఫ్రెండ్స్. ఇక్కడ మనము పోస్టులను కనుక గమనించినట్లయితే కనుక లెక్చరర్ ఇన్ సంహిత దీనిలో ఒక ఖాళీ అనేది ఉంది. నెక్స్ట్ లెక్చరర్ ఇన్ సిద్ధాంత దీనిలో ఒక ఖాళీ. నెక్స్ట్ లెక్చరర్ ఇన్ క్రియా శరీర్ దీనిలో ఒకటి. నెక్స్ట్ లెక్చరర్ ఇన్ ద్రవ్య గుణ దీనిలో 2 ఖాళీలు ఉన్నాయి. నెక్స్ట్ లెక్చరర్ ఇన్ రసశాస్త్ర దీనిలో 2 ఖాళీలు. నెక్స్ట్ లెక్చరర్ ఇన్ ఆగద తంత్ర ఏవం విధి వైద్యక దీనిలో ఒక ఖాళీ ఉంది. నెక్స్ట్ లెక్చరర్ ఇన్ శాలక్య తంత్ర దీనిలో ఒక ఖాళీ అనేది ఉంది. నెక్స్ట్ లెక్చరర్ ఇన్ పంచకర్మ దీనిలో ఒక ఖాళీ. టోటల్గా చూసినట్లయితే ఈ నోటిఫికేషన్ ద్వారా 10 ఖాళీలను అయితే భర్తీ చేయనున్నారనమాట. అయితే ఇక్కడ మనకు అర్హతలు అనేవి క్వాలిఫికేషన్స్ అనేవి ఇచ్చారు. ఇక్కడ ఏంటంటే క్వాలిఫికేషన్స్ ఏంటంటే గుర్తింపు పొందిన ఏదైనా యూనివర్సిటీ లేదా బోర్డు నుంచి సంబంధిత సబ్జెక్ట్స్లో పోస్ట్ గ్రాడ్యుయేట్ డిగ్రీ ఇన్ ఆయుర్వేద కోర్సులను కంప్లీట్ చేసినటువంటి క్యాండిడేట్స్ ఎవరైతే ఉన్నారో వారందరూ కూడా ఈ పోస్టులకు అయితే అప్లై అయితే చేసుకోవచ్చు. అయితే ఈ పోస్టులకు అప్లై చేసుకునేటటువంటి అభ్యర్థులు హిందూ రిలీజియన్ అయినటువంటి వారు మాత్రమే ఈ పోస్టులకు అయితే అప్లై అయితే చేసుకోవాలి. ఓకే, ఇక ఏజ్ విషయానికి వచ్చినట్లయితే కనుక ఇక్కడ ఏజ్ వచ్చేసి 41 సంవత్సరాలు కలిగినటువంటి ఓపెన్ కేటగిరీ ఇక్కడ మనకైతే తెలిపారు. ఓసీ అభ్యర్థులు మాత్రమే, ఓసీ అభ్యర్థులు. ఇంకా 45 సంవత్సరాల వయసు ఉన్నటువంటి ఎస్సీ ఎస్టీ బీసీ కేటగిరీకి చెందినటువంటి అందరూ కూడా ఈ పోస్టులకు అయితే అప్లై అయితే చేసుకోవచ్చు. ఇక అయితే దీనికి కావాల్సినటువంటి డాక్యుమెంట్స్ ఏంటంటే కంప్లీట్ బయోడేటా, ఎడ్యుకేషనల్ క్వాలిఫికేషన్ సర్టిఫికేట్స్, మార్క్స్, స్టేట్మెంట్స్, అదేవిధంగా ఎక్స్పీరియన్స్ సర్టిఫికేట్స్, క్యాస్ట్ సర్టిఫికేట్ మొదలైనవన్నీ కూడా దీనికైతే అటాచ్ చేయవలసి ఉంటుందన్నమాట. ఇక మీకు ఎటువంటి అప్లికేషన్ ఫీజు అనేది లేదు. మరి ఈ పోస్టులకి ఎలా సెలెక్ట్ చేస్తారు అంటే ఈ పోస్టులకి బోర్డు నియమ నిబంధనలను అనుసరించి రిటన్ ఎగ్జామ్ లేదా పర్సనల్ ఇంటర్వ్యూ విధానాల ద్వారా రిటన్ ఎగ్జామ్ లేదా ఇంటర్వ్యూ ద్వారా ఈ పోస్టులకు అయితే సెలెక్ట్ చేయడం అయితే జరుగుతుందన్నమాట. అయితే దీనికి శాలరీ ఎంత అంటే శాలరీ విషయానికి వచ్చినట్లయితే కనుక ఈ పోస్టులకి సెలెక్ట్ అయినటువంటి అభ్యర్థులకు శాలరీ వచ్చేసి 54,000 రూపీస్ 54,060 రూపాయల నుంచి 1,40,540 రూపాయల వరకు శాలరీ అనేది ఉంటుందన్నమాట. ఓకే, మరి దీనికి ఏ విధంగా అప్లై చేసుకోవాలంటే ఆఫ్లైన్ విధానంలో అప్లై అయితే చేసుకోవాలి. ఆఫ్లైన్ విధానంలో అభ్యర్థులు ఈ పోస్టుకు అప్లై చేసుకునే అప్లికేషన్ ఫామ్స్లను కంప్లీట్గా ఫిల్ చేసి వాటికి సంబంధించినటువంటి విద్యా ధృవీకరణ పత్రాలను గెస్టెడ్ ఆఫీసర్ చేత అటెస్టెడ్ చేయించి జతపరిచి మనకి ఇచ్చినటువంటి డేట్లోగా సంబంధిత అడ్రస్కి అయితే పంపవలసి ఉంటుందన్నమాట. మరి లాస్ట్ డేట్ ఎప్పుడు అంటే దీనికి లాస్ట్ డేట్ చూసినట్లయితే కనుక మే 21 21వ తేదీ 5వ నెల 2022 వరకు మీరైతే ఈ పోస్టులకైతే ఆఫ్లైన్ ద్వారా పంపవలసి అయితే ఉంటుందన్నమాట. మరి ఆఫ్లైన్ ద్వారా మీరు
అప్లికేషన్స్ పంపడానికి అడ్రస్ చూసినట్లయితే కనుక ఇక్కడ మనకి ఇచ్చారు. అడ్రస్ టు ద ఎగ్జిక్యూటివ్ ఆఫీసర్ టీటీడీ కేటీ రోడ్ తిరుపతి అనేది దీనికి సంబంధించిన అడ్రస్. ఈ అడ్రస్కి మీరు ఆఫ్లైన్ ద్వారా అప్లై అయితే చేసుకోవాలి ఫ్రెండ్స్. ఇవేంటంటే ఈ నోటిఫికేషన్ ద్వారా మొత్తం 10 పోస్టులను అయితే భర్తీ చేయనున్నారనమాట. 10 పోస్టులను అయితే భర్తీ చేస్తున్నారు. ఇదేంటంటే ఈ పోస్టులకు ఎంపికైన అభ్యర్థులకు టీటీడీ ఎస్వి ఆయుర్వేద కళాశాలలో పోస్టింగ్స్ అనేవి ఉంటాయి అన్నమాట ఫ్రెండ్స్. ఈ నోటిఫికేషన్కి సంబంధించి ఇంకా ఏమైనా డౌట్స్ ఉంటే నోటిఫికేషన్కి సంబంధించిన పీడిఎఫ్ లింక్ని డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తున్నాము. లింక్ ద్వారా పీడిఎఫ్ని డౌన్లోడ్ చేసుకొని క్లియర్గా చెక్ చేసుకోవచ్చు ఫ్రెండ్స్. మీకు మా వీడియోస్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్.